손잡이만 교체하면 에어컨 사용 시 실외기가 자동으로 열린다고? 먼저 스마트폰 와이파이에 접속. 실외기가 예열만 되면 실외기가 작동하면서 루버가 자동으로 열린다. 실외기 작동 시 루버 환기창 작동 상태를 스마트폰에서 바로 확인 가능. 루버 날개 사이로 빗물 유입을 완화시키는 각도 설정까지. 에어컨 사용 시 실외기 과열, 냉방 전기세, 빗물 유입, 실외기실 먼지 결로. 이젠 신경 쓰지 마세요. 자세한 내용은 댓글에 링크 있어요.